我红想你的。知道。我爱你们。目光焦点哦，先是在这个中间是可以的。这个273万的追踪人次，好，耶！挥手跟歌迷挥手。提醒所有的媒体，可能现在尽量不要用闪光灯啊，待会儿我们都会有拍照的环节，谢谢。早安，还有。大家好，我们是Archie。大家好，我们是樱井香。大家好，我们是他也是。我是宋本人。大家好，我是山野雅纪。大家好，我是阿狗花野。Hi Taipei, it's great to be back here again. First of all, thank you so much for giving us this great opportunity. It's been 11 years since we visited in 2008. 久しぶりです。大野忠です。大家好久不见，我是大野智。今回、台北には本当、何回か足を運ばせて、5人で、運ばせてきていますが、本当11年ぶりに、5人で来れて、その間も、皆さん、ずっとファンでいてくれて、無事に、僕ら20周年を迎えることができました。本当感謝してます。ありがとうございます。冗談ラランライラ很高兴再来台北。5位成员之中最会使用 SSN 的成员是谁？然后开始使用之后有没有发生什么趣事啊？平常会不会看粉丝的留言这样？昨日ジャカルタから始まってやらせてもらってるジェットストームのインスタストーリーとかは僕が自分で撮ってで自分で編集してすぐ上げたりとかっていうのをやっててみんなでそれこそ編集しながらこれ上げるよとかって言いながら上げる直前までなんかみんなで確認してじゃあ今上げます上げたって言ってみんなで見るみたいなことやってましたね。对，我们其实昨天才刚在雅加达办完我们的记者会，那当场也是我们每个人各自都会去拍一些东西，但是我自己呢就是会收集其他的成员给我的这些影片，然后我自己再把它这个编辑起来，所以他们大家拍好的东西就会跑来跟我讲说，这给你，这影片给你这样。请问一下，就是在开社群平台之前，5位成员有没有特别做什么练习跟准备？演唱会，不知道在这个活动休止之前有没有这个机会，可以再等到他们的演唱会呢？僕が今年に台北に来たというのはミスターチルドレンのコンサートを台北アリーナに見に来たんですね。其实刚刚殷景阳先生有提到说他在年初来过台湾，他当时其实他是来听 Mr. Children 小孩先生的这个演唱会，然后有去看过这个台北小巨蛋的现场。日本のアーティストが台北に来て、台北のお客さんがバーっていう景色をその時見ました。我也亲眼的看到日本的艺人在舞台上，然后下面是一片这个台湾粉丝那样的盛况。こんなところでできたらななんていうことを想像しながらミスターチルドレンのコンサートを、見ていたので、活動休止までの間に、そういったものができるかどうかと考えながら過ごしていきたいと思います。所以当时我在听这个小孩先生演唱会 Mr. Children 的演唱会的时候，我也一直在脑子里面一直在想，如果有一天我们也可以站在这个舞台上，该有多好。那么在我们活动这个暂停之前呢，我会把这件事情放在我们的脑海里面，我们会去不断的思考这个可能性。好像听说除了刚刚的打招呼，还有其他的中文是吗？皆さんそうですよね。もちろんですよ。当然。いきます。你们好吗？哦。我好想你们。有听懂啊？我好想你们。知道。いきます。
我爱你们。许一言不见，你们很漂亮。了解。